హాయ్ మై డియర్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు కేఎంఎస్ టు క్రియేషన్ ఛానల్. ఈరోజు కొంచెం డిఫరెంట్ వీడియోతో వచ్చానమాట. ఈ వీడియో మీకు చాలా అంటే చాలా బాగా నచ్చుతుందని అనుకుంటున్నాను. నేనైతే కాజల్ అగర్వాల్ గారి ఫొటోస్ పెట్టి ఈ వీడియో ఎడిటింగ్ చేయడం జరిగింది. సో మీరు ఏంటో సింపుల్గా ఈ వీడియో చేసుకోవడానికి వివరంగా చెప్తాను. సో దీనికైతే కంపల్సరీ నెట్ మీకు కాల్లో ఉండాలన్నమాట. ఈ వీడియో మీకు కైన్మాస్టర్ 5.0.01 వర్షన్లో చేశాను. వాటి లింక్ కూడా మీకు డిస్క్రిప్షన్లో ఇవ్వడం జరిగింది. వాటిని కూడా యాస్టేజ్గా డౌన్లోడ్ చేసుకొని యూజ్ చేసుకోండి. ఈ వీడియో కావాల్సిన ప్రతి ఒక్క ఫైల్స్ మీకు డిస్క్రిప్షన్లో ఇచ్చాను. వాటిని కూడా యాస్టేజ్గా డౌన్లోడ్ చేసుకోండి. టాపిక్లోకి వచ్చే ముందు నా ఛానల్ ఎవరైనా కొత్తగా చూసినట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. ప్రతిరోజు నేను చేసే వీడియోస్ అని మీకు ముందుగా నోటిఫికేషన్లు వస్తాయి అనమాట. సో అప్పుడు ముందే మీరే డౌన్లోడ్ చేసుకొని మీరు యూజ్ చేసుకోవచ్చు. సో టాపిక్లోకి వచ్చేద్దాం. ముందైతే డెమో చూపిస్తాను, చూడండి. మేడం సార్, మేడం అంతే. ఫ్రెండ్స్, సో వీడియో అంటే చాలా బాగా నచ్చుతుందని అనుకుంటున్నాను. సో ఈ మొత్తం చూసిన తర్వాత మీకు నచ్చిందో లేదో కూడా నాకు కామెంట్ నాకు చేయండి కామెంట్లో. అలాగే నచ్చితే కనీసం లైక్ చేయండి, నచ్చకపోయినా అన్లైక్ అయినా చేయండి. చూస్తే ఏదో ఒకటి చెప్తానే కదా నేను మరిన్ని వీడియోస్ అయితే చేయడానికి నాకు ఇంప్రూవ్మెంట్గా ఉంటుంది. సో టాపిక్లోకి వచ్చేద్దాం. ముందైతే కైన్మాస్టర్ అయితే ఓపెన్ చేసుకోండి. ఫ్రెండ్స్, నా ఛానల్ ఎవరైనా కొత్తగా చూసినట్టయితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి ప్లీజ్. ఓకేనా? సో కైన్మాస్టర్ అయితే ఓపెన్ చేసేస్తున్నాం. క్రియేట్ న్యూ తీసుకొని 16:9 సైజ్ అయితే తీసుకోండి. ఫస్ట్గా తీసుకున్న తర్వాత ఏం చేయాలంటే, మీరు ఎవరి ఇమేజెస్ అయితే పెట్టాలనుకుంటున్నారో ఆ ఇమేజెస్ని 1 by 1 అయితే తీసేసుకోండి. ఫస్ట్ ఆఫ్ ఆల్ నేనైతే ఒక 5 ఫొటోస్ అయితే చేశాను. సో మీకు ఎగ్జాంపుల్గా వివరంగా చెప్పేస్తాను. సో ఫస్ట్ ఇమేజ్ ప్లీజ్ తీసుకొని క్లిక్ చేస్తే కత్తెర పక్కన స్ప్లిట్ స్క్రీన్ ఉంది సార్, దాన్ని అయితే ఇలాగా జూమ్ చేసుకోండి. అంటే ఈ బాక్స్కి సెట్ అయ్యేలాగా మీరు అడ్జస్ట్ చేసుకోండి ఫస్ట్ ఆఫ్ ఆల్. సో అలా సెట్ చేసుకొని ఈక్వల్ మీద టిక్ చేసి టిక్ మార్కోండి. మళ్ళీ నెక్స్ట్ ఇమేజ్ అలా 1 by 1 ప్రతి ఒక్క ఇమేజ్ని మీరు ఇలా సెట్ చేసుకోండి. నేను వీడియోలు ఎంత ఎక్కువ కాకూడదని నేను ఫాస్ట్గా చేస్తున్నాను. మీరైతే టైం తీసుకొని చేసేసేయండి, ఓకేనా? ఎందుకంటే మరీ ఎక్కువ లెంత్ అయినా ఎవరు చూడరు కాబట్టి అందుకోసమే తక్కువ టైంలో మీకు 1 by 1 ఫాస్ట్గా చెప్పేస్తున్నాను. కొంచెం క్లియర్గా వీడియోని స్కిప్ చేయకుండా చూడండి. ఇలా అన్నీ సెట్ చేసిన తర్వాత ఈ ఫస్ట్ మేము క్లిక్ చేసి కాంట్రాస్ట్ అయితే పెంచుకుంటాం. అలా ప్రతి ఒక్కటి పెంచుకుంటే ఏంటంటే మీరు ఎవరైతే ఫోటో పెట్టారో ఆ ఫోటో కొంచెం కలర్ఫుల్గా, కొంచెం ఇంప్రూవ్మెంట్గా కనిపిస్తుంది అన్నమాట కొంచెం, ఓకేనా? ఇలా చేసిన తర్వాత మీరు ఏం చేస్తారంటే ఇమేజ్కి మధ్యన మీకు ప్లస్ సింబల్స్ అయితే కనిపిస్తున్నాయి చూసారా, ఆ ప్లస్ మీద క్లిక్ చేయండి. ఇందులో మీరైతే స్టోర్లో ఒకటి డౌన్లోడ్ చేసుకోవాలి. మీకు స్క్రీన్ మీద చూపిస్తున్నాను చూడండి, జూమ్ స్లైడ్ అని చూసారా. దాంట్లో ఫస్ట్ దానికి ఫస్ట్ది, మళ్ళీ సెకండ్ ప్లస్ మీద సెకండ్ది, అది మీరు స్టోర్లో డౌన్లోడ్ ఉంటుంది చూసుకోండి. అలా 1 by 1 మీరు డౌన్లోడ్ చేసుకోండి, ఓకేనా? సెట్ చేసుకోండి. అలా సెట్ చేసిన తర్వాత మీరు ఏం చేస్తారంటే ఫస్ట్ ఆఫ్ ఆల్గా లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళి, అంటే మీకు ఎగ్జాంపుల్ ఫాస్ట్గా చూపిస్తాను. ఎగ్జాంపుల్గా ఏంటంటే నేను ఒక టెంప్లెట్ ప్రొవైడ్ చేశాను. ఆ టెంప్లెట్ తీసుకోండి. ఆ టెంప్లెట్ తీసుకొని కత్తెర పక్కన స్ప్లిట్ స్క్రీన్ ఆ పక్కన ఎంటీబాక్స్ చేసుకుంటే సెట్ చేసేసుకోండి. ఇప్పుడు పైకి స్క్రోలింగ్ చేస్తే క్రోమాకి అని ఉంటుంది, దాన్ని ఎనేబుల్ చేయండి. ఇప్పుడు మీరు కాజల్ అగర్వాల్ గారి వీడియో అయితే కనిపిస్తుంది కదా. ఇప్పుడు మీరు ఏం చేస్తారంటే ఇక్కడ జూమ్ స్లైడ్ అవుతుంది, మన టెంప్లెట్ కూడా ఇక్కడ మూవ్ అవుతూ ఉంటుంది అనమాట. సో ఇది మూవ్ అవ్వకుండా ఫోటో మూవ్ అవుతుంది. సో ఎక్కడికి మూవ్ అవుతుందో చూసుకొని ఇది మీరు అక్కడికి సెట్ చేసుకోండి. అలా మీకు అర్థమవుతుంది అనుకుంటున్నాను నేను. సో చూడండి, ఇలా స్లైడ్ అవుతుంది కదా, అక్కడికి ఈ ఇమేజ్ని ఇక్కడ సెట్ చేసుకోండి. తర్వాత నెక్స్ట్ వచ్చింది, తర్వాత నెక్స్ట్ది కొంచెం ఇలా జరుపుకోండి. అంటే అది కూడా ఎక్కడ స్లైడ్ అవుతుంది చూసుకోండి, కొంచెం ఇలా చూసుకోండి ఎక్కడ స్లైడ్ అవుతుంది అనేది మీకు అర్థమవుతుంది కదా, చూసుకోండి. ఇక్కడ స్లైడ్ అయిపోయింది. సో ఇక్కడ వరకు దీన్ని ఉంచేసుకోండి. తర్వాత నెక్స్ట్ది ఇలా వస్తుంది కదా, చూడండి ఇలా జరిపితే ఇలా మూవ్ అవుతూ ఉంటే ఇక్కడికి అవుతుంది. సో దీన్ని ఇక్కడ సెట్ చేసేసేయండి. తర్వాత నెక్స్ట్ది, దీన్ని కూడా కొంచెం జరిపితే మీకు మళ్ళీ ఎక్కడి నుండి ఎక్కడ స్లైడ్ అవుతుందో మీకు తెలిసిపోతుంది. సో అక్కడికి తర్వాత ఇది అలా 1 by 1 మీరు వీడియోకి తగ్గట్టుగా అన్నీ చేసేసుకున్న తర్వాత ఏం చేస్తారంటే ఈ టెంప్లెట్ తీసేసేయండి. అంత టెంప్లెట్ సరిపడేటట్టుగా ఇవన్నీ అడ్జస్ట్ చేసుకొని దీన్ని సేవ్లోకి పైన షేర్ ఐకాన్ తీసుకొని మీకు నచ్చిన హెచ్డి క్వాలిటీ చూసి ఫ్రేమ్ రేట్ చూసుకొని సేవ్ చేసేసేయండి.
తర్వాత సేవ్ ఎక్స్పోర్ట్ అయిపోయిన తర్వాత యాజ్ ఇట్ ఈస్గా బ్యాక్ వచ్చేసేయండి. ఇప్పుడు మళ్ళీ క్రియేట్ న్యూ అని తీసుకొని 1:1 సైజ్ తీసుకొని నెక్స్ట్ కొట్టండి. ఇప్పుడు బ్యాక్గ్రౌండ్ వచ్చేసరికి బ్లాక్ కలర్ తీసుకోండి. ఓకేనా, కొంచెం 30 సెకండ్స్ వరకు డ్రాగ్ చేసుకుని ఇప్పుడు లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళండి. ఇప్పుడు మీకు ఒక టెంప్లెట్ అయితే మీరు దానికి తగ్గట్టుగా చూపించాను కదా, ఆ టెంప్లెట్ తీసుకోండి. దీన్ని సేమ్ యాజ్ ఇట్ ఈస్గా కత్తిర పక్కన స్ప్లిట్ నా పక్కన తీసుకొని టిక్ మార్క్ ఇచ్చి ఇలా పై స్క్రోల్ చేస్తే క్రోమాకి ఇవ్వండి, దాన్ని ఎనబుల్ చేయండి, టిక్ మార్క్ ఉంది. ఇప్పుడు మీరు ఏదైతే వీడియో ఇప్పుడు ఎక్స్పోర్ట్ చేసుకున్నారో చూసారో ఆ వీడియోని తీసుకోండి. ఓకేనా, ఈ వీడియో తీసుకొని ఇది సెండ్ టు బ్యాక్ అయితే కొట్టండి. సో ఇలా కనబడుతుంది కదా. ఇక్కడ దీన్ని ఏం చేస్తారంటే కొంచెం సైజ్ తగ్గించుకోండి, లేదంటే ఇలా పై స్క్రోల్ అని చేస్తే క్రాపింగ్ అనేది దాంట్లో అడ్జస్ట్ చేసుకోండి. అడ్జస్ట్ చేసిన తర్వాత మాస్క్ ఆన్ చేసి ఫెదర్ పెంచండి, అంటే సైడ్స్ నీట్గా క్లీన్గా కనబడతాయి. ఒకసారి చూడండి, ప్లే చేసి చూపిస్తా. మన టెంప్లెట్ తగ్గట్టుగా ఇమేజ్ అనేది మూవ్ అవుతూ ఉంటుంది అనమాట. ఓకేనా, చూసుకోండి, క్లియర్గా చూడండి. ఇదిగోండి, ఇలా మన టెంప్లెట్ తగ్గట్టుగా మన ఇమేజ్ అనేది మూవ్ అవుతూ ఉంటుంది. నేను ఎందుకంటే యాజ్ ఇట్ ఈస్గా దాన్ని చూసి కరెక్ట్గా అడ్జస్ట్ చేసి చేసుకున్నాను, దానికి తగ్గట్టుగానే ఈ వీడియో ఉంటుంది. ఓకేనా, మీకు ఫుల్ వీడియో క్లియర్గా కనబడుతుంది కదా. సో అలా మీరు మీ ఇమేజెస్ని ప్రతి ఒక్కటి ఎదుగుండి, అలా మన టెంప్లెట్ తగ్గట్టుగా ఇమేజ్ కూడా మూవ్ అవుతూ ఉంటుంది. సో తర్వాత ఏం చేస్తారు, ఫస్ట్కి వచ్చి లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళండి. ఇప్పుడు మీకు డిస్క్రిప్షన్లో ఒక ఎఫెక్ట్ అండ్ లిరిక్స్ ప్రొవైడ్ చేశాను, అది 1 by 1 అయితే యాజ్ ఇట్ ఈస్ తీసుకోండి. ఈ లిరిక్స్ని ఇలా కొంచెం జూమ్ చేయండి. ఇలా జూమ్ చేస్తే క్రోమా గ్రీన్ కలర్లో ఉంది కదా, పైకి స్క్రోల్ చేస్తే క్రోమాకి ఇవ్వండి, దాన్ని ఎనబుల్ చేయండి. కొంచెం ఇలా చూసుకోండి, లిరిక్స్ కనిపిస్తూ ఉంటాయి. ఇలా టిక్ మార్క్ ఇచ్చేసింది. ఓకేనా, ఇలా చూసిన తర్వాత ఫస్ట్కి వచ్చేసి లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళండి. మీకు బార్డర్ అయితే ప్రొవైడ్ చేశాను కదా, ఆ బార్డర్ కూడా యాజ్ ఇట్ ఈస్గా తీసుకోండి. ఈ బార్డర్ తీసుకొని కత్తెర పక్కన తీసుకొని ఆ పక్కన ఎంటీ బాక్స్ తీసుకొని టిక్ మార్క్ లాస్ట్ వరకు అయితే డ్రాగ్ చేసేసుకోండి. మళ్ళీ ఫస్ట్కి వచ్చి లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళి మీకు ఒక టెక్స్ట్ ఇచ్చాను కదా, ఆ టెక్స్ట్ కూడా తీసుకోండి. బ్యూటిఫుల్ ఏంజల్, ఈ టెక్స్ట్ ఎండింగ్ వరకు డ్రాగ్ చేసుకొని సెండ్ టు బ్యాక్ అయితే కొట్టేసి ఇలా దీన్ని ఇటు సైడ్ పెట్టుకోండి. ఓకేనా, దానికన్నా బ్రింగ్ టు ఫ్రంట్ కొట్టి ఇలా పెట్టుకోండి, నీట్గా క్లియర్గా కనబడుతుంది. ఓకేనా, ఇలా సెట్ చేసుకోండి. ఇప్పుడు ఫస్ట్కి వచ్చి ప్లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళి మీది ఛానల్ పర్పస్ అయితే మీ ఛానల్ వాటర్ మార్క్ అయితే ప్రొవైడ్ పెట్టుకోండి. నేను ఇదిగో నా ఛానల్ వాటర్ మార్క్ అయితే పెట్టుకుంటున్నాను. దీన్ని ఇలా సైజ్ తగ్గించి ఇలా ఎండింగ్ వరకు అయితే పెట్టేసుకుంటున్నాను. చూసుకోండి ఒకసారి. సో చూస్తున్నారు, మీరు ఏం చేస్తారు, ఈ టెంప్లెట్ని కూడా బ్లెండింగ్ ఆప్షన్లోకి వెళ్ళి స్క్రీన్ అప్లై చేసుకోండి. ఆ బ్లెండింగ్ ఆప్షన్ కూడా పెట్టుకుంటే మీకు ఏంటంటే ఈ టెక్స్ట్ని కూడా టెక్స్ట్ మీదకి వెళ్ళి 3 dots నొక్కి సెంటర్ బ్యాక్ కొడితే ఎఫెక్ట్ కూడా దాని మీద పడుతుంది అనమాట. ఓకేనా, చూడండి స్పార్కిల్ ఎఫెక్ట్స్ ఉన్నాయి చూసారా, అవి కూడా బాగుంటాయి. ఇప్పుడు ఫస్ట్కి వచ్చి లేయర్లోకి వెళ్ళి మీడియాలోకి వెళ్ళి ఇంకొక ఎఫెక్ట్ వీడియో అయితే అనమాట. ఆ వీడియోని మీకు డిస్క్రిప్షన్లో ఇచ్చాను కదా, ఆ వీడియోని కూడా మీరు యాజ్ ఇట్ ఈస్గా తీసుకోండి. ఇది పెట్టాక మీకు వీడియో ఇంకా బాగుంటుంది. కత్తెర పక్కన స్పిల్స్కి నా పక్కన ఎంటీ బాక్స్ తీసుకొని టిక్ మార్క్ ఇచ్చి అదే వీడియో క్లిక్ చేసి సాంగ్ స్పీకర్ ఐకాన్ మీద క్లిక్ చేసి మీరు పెట్టుకోండి. మళ్ళీ అదే వీడియో ప్రెస్ చేసి బ్లెండింగ్ ఆప్షన్లోకి వెళ్ళి స్క్రీన్ అప్లై చేయండి. ఇప్పుడు లాస్ట్ అండ్ ఫైనల్గా ఏం చేస్తారు, బార్డర్ని తీసుకొని బ్రింగ్ టు ఫ్రంట్ అయితే కొట్టుకోండి. చూడండి, చాలా అంటే చాలా నీట్గా కూడా మీకు ఉంటుంది. ఓకేనా, మీరు అన్నీ క్లియర్గా చూసుకొని మీరు కొంచెం టైం అయినా పర్లేదు నీట్గా అయితే చేసుకోండి. నా వీడియో లెంత్ కాకూడదని నేను ఫాస్ట్గా అయితే చేశాను. సో చూసుకోండి. మేడం సార్, సో ఈ వీడియో నచ్చితే కనుక దయచేసి లైక్ చేసి కామెంట్ చేయండి. మరిన్ని వీడియోస్తో మళ్ళీ మేము ముందుకు వస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ మై డియర్ ఫ్రెండ్స్.